This is Sedmaki Shivaraj and his mother, and he is playing piano. He learned piano himself, and he is teaching piano to everyone. Uh, at the time of Diwali Dandari festival, it is one of the biggest festival of Adivasi tribal in Adilabad district. During that period, he plays all the Dandari songs. By seeing his songs, youths learning from his YouTube channel. And another side, Shakuntala Bai, his mother is she is also one of the great singer. She sings ancient songs of Gondi culture, marriage songs, and other cultural songs she sings, and she is preserving and protecting, promoting our Gondi culture to the younger generation. Hats off to the both of them. I am very feel proud to visit this village. Thank you, everyone. ఒకటి నిజంగా చెప్పాలంటే కైలాస్ సార్ రావడం నాకు చాలా గొప్ప అదృష్టం అనుకుంటాను. ఎందుకంటే మా పల్లెటూరికి మా గుట్ట మీదకి వచ్చి నా వీడియో ఇంటర్వ్యూ చేయడం చాలా సంతోషమైన విషయం. ఎందుకంటే సార్ ఒకే ఫోన్ చేసి మీ ఊర్లోకి వస్తా అంటే నేను ఒక నమ్మలేదు. ఎందుకంటే నిజంగానే వస్తారని అనుకోలేదు. మళ్ళీ మళ్ళీ ఫోన్ చేసిన సార్ నిజంగానే వస్తున్నారా సార్, 2-3 సార్లు చేసి సార్ నిజంగానే రావడం జరిగింది. చాలా హ్యాపీగా ఉన్నది సార్. మీరు ఎంత మంచిగా, నేను అసలు అనుకోలేదు మీరు వస్తారని. ధన్యవాదాలు సార్ మీకు నా తరఫున, మా విలేజ్ తరఫున కూడా ధన్యవాదాలు. ముందుకు ఇంకా మంచిగా ప్లే చేయాలని నా ఉద్దేశం ఉన్నది. అలాగే నేను గోండి పాటలు ఎక్కువ చేస్తాను. మరా ఏమంటే క్లాస్ చెప్తాను గోండితోటి. అంటే ఎట్లా కొడతారు అనేది యూట్యూబ్లో వీడియోస్ అప్లోడ్ చేస్తాను. గోండి క్యాష్ కొట్టి ఒకటి ఇట్లా కొట్టాలని, ఒక్కొక్క సాంగ్కి ఎలా కొట్టాలనేది యూట్యూబ్లో నేను వీడియోస్ చేసి అప్లోడ్ చేస్తాను. నేను నేర్చుకున్న ఇంకా నేర్చుకోవాలందరని నా ఉద్దేశంతో యూట్యూబ్లో వేసి ఇంకా నా వంత ఇంకా మస్తు మంది నేర్చుకున్నారు. నాకు ఫోన్ కూడా చేస్తారు, కామెంట్స్ కూడా చేస్తున్నారు. నీ వల్ల మేము కూడా నేర్చుకున్నామని నా కళ ఇంకా ఒకరికి నేను పంచిన. అయితే నాకు చాలా హ్యాపీగా ఉన్నది కళ. మస్తు మంది నాకు ఫోన్ చేసిండ్రు, యూట్యూబ్లో ఇట్లా కామెంట్ చేస్తున్నారు, మంచిగా నేర్పిస్తున్నావని. నాకు కూడా హ్యాపీగా, మళ్ళీ వాళ్ళు కూడా నా వల్ల హ్యాపీగా ఉన్నారు. మస్తు మంది మా ఆదివాసీలు క్యాష్ అనేది నేర్చుకున్నారు యూట్యూబ్లో చూసి. గుసడి టైంలో ఇంకా ఎక్కువ వ్యూస్ కూడా వస్తాయి, ఎక్కువ వీడియోస్ కూడా అప్లోడ్ చేసేయడం జరుగుతున్నది. ఓకే, థ్యాంక్ యూ. మన కైలాస్ సార్ కూడా బాగా ఇది మన సాంగ్స్ తీయడం జరుగుతున్నది. క్యాష్ ఇంకా
జై సేవ. నా తెలుగు. నా పేరు షెడమకి శివరాజ్. నేను ఒక మా ఊ మా ఊరు పేరు పల్సిబి, తలమడుగు మండలం, ఆదిలాబాద్ డిస్టిక్. ఇది నేను ఇంట్లోనే ఇట్లనే యూట్యూబ్ చూసి నేర్చుకున్నాను. ఒక 4 ఇయర్స్ అవుతున్నది. ఇంకా బాగా బాగా ప్రాక్టీస్ చేస్తున్నా. ఇంకా బాగా ముందుకు ఇంకా మంచిగా ప్లే చేయాలని నా ఉద్దేశం ఉన్నది. అలాగే నేను గోండి పాటలు ఎక్కువ చేస్తాను. మరా ఏమంటే క్లాస్ చెప్తాను గోండితోటి. అంటే ఎట్లా ఎట్లా కొడతారు అనేది యూట్యూబ్లో వీడియోస్ అప్లోడ్ చేస్తాను. గోండి క్యాష్ కొట్టి ఒకటొకటి ఇట్లా కొట్టాలని, ఒక్కొక్క సాంగ్కి ఎలా కొట్టాలనేది యూట్యూబ్లో నేను వీడియోస్ చేసి అప్లోడ్ చేస్తాను. నేను నేర్చుకున్న ఇంకా ఇంకా నేర్చుకోవాలందరని నా ఉద్దేశంతో యూట్యూబ్లో వేసి ఇంకా నా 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 వంత ఇంకా మస్తు మంది నేర్చుకున్నారు. నాకు ఫోన్ కూడా చేస్తారు, కామెంట్స్ కూడా చేస్తున్నారు. నీ వల్ల మేము కూడా నేర్చుకున్నామని నా కళ ఇంకా ఒకరికి నేను పంచిన. అయితే నాకు చాలా హ్యాపీగా ఉన్నది ఈ కళ. మస్తు మంది నాకు ఫోన్ చేసిండ్రు, యూట్యూబ్లో ఇట్లా కామెంట్ చేస్తున్నారు, మంచిగా నేర్పిస్తున్నావని. నాకు కూడా హ్యాపీగా, మళ్ళీ వాళ్ళు కూడా నా వల్ల హ్యాపీగా ఉన్నారు. మస్తు మంది మా ఆదివాసీలు క్యాష్ అనేది నేర్చుకున్నారు యూట్యూబ్లో చూసి. గుసడి టైంలో ఇంకా ఎక్కువ వ్యూస్ కూడా వస్తాయి, ఎక్కువ వీడియోస్ కూడా అప్లోడ్ చేసేయడం జరుగుతున్నది. ఓకే, థ్యాంక్ యూ. మన కైలాస్ సార్ కూడా బాగా ఇది మన సాంగ్స్ తీయడం జరుగుతున్నది. క్యాష్ ఇంకా